삐카 렛츠 기린. 안녕하세요. 맨날 제가 썰만 풀고 하다 보니까 뭔가 좀 식상하다. 아니면 또 밖에서 농구하고 이런 것도 뭔가 식상하다. 이제 하승진 채널에도 어느 정도 게스트를 좀 섭외를 해라. 하승진 빨만 가지고 하승진 하나로는 더 이상 채널에 한계가 있다. 이렇게 주변에서 얘기를 많이 하더라고요. 특히 저 고PD가 자꾸 막 주변에서 누구 섭외하라 그래서 야심차게 준비했습니다. 아주 사이다같이 톡톡 쏘는 하승진 톡 준비했습니다. 그래서 오늘 첫 번째 게스트 누굴까요? 궁금하지 않으세요? 이번 제가 그래도 농구 유튜버잖아요. 뿌리가 농구란 말이죠. 그럼 누구를 먼저 시작해야 될까요? 맞아요. 농구 선수. 하승진 채널에 나올 정도로 좀 급이 되는 농구 선수. 그렇다고 제가 급이 된다는 건 아니고요. 예, 죄송합니다. 어쨌든 그 정도로 급이 굉장히 높아. 인기도 많고 인지도도 높고 정말 핵인싸. 누가 있을까? 누구야? 누굴 것 같아? 누굴 것 같아? 누굴 것 같냐고? 샤키로닐. 여미. 듀란트. 또? 아이버슨. 앨런 아이버슨. 개새끼들. 좋아. 커리? 또 뭐 없어? 그런 사람들은 저희 채널 좀 더 성장 후에 제가 섭외를 한번 해보도록 할게요. 예. 오늘은 일단 그런 선수들에게 조금 못 미치지만 그래도 KBL에서 이 선수가 빠질 수 없어요. 그래서 한번 모셔봤습니다. 전태풍! 아이고. 요즘 바쁘시죠? 조금 바빠. 귀 빨개진 것 같은데? 그래. 자, 인사 한번 해주세요. 안녕하세요. 제 이름은 전태풍이에요. 안녕하세요. 제 이름은 전태풍이에요. 이거를 한 10년 넘게 하고 있어. 좀 다른 거 없어요? 좀 낮은 게 예전에는 안녕하세요. 전 전태풍 선수입니다. 이랬어. 맞아. 좀 다시 한번 할게요. 안녕하세요. 저는 조금 있다가 은퇴하는 선수 전태풍입니다. 이렇게 미리 얘기해도 돼요? 미리 얘기해도 되지. 오케이. 나한테 그냥 편하게 지금 편하게 얘기해. 편하게 지금 반말하세요. 오케이, 자. 그래. 예. 전태풍 선수 지금 어렵게 섭외했어요. 지금 왜냐면 시즌 중이라서 심지어 오늘 경기하고 왔죠. 맞아. 오늘 경기 어떻게 됐어요? 우리 40점 이겼어. 박수! 오늘 경기 만약에 졌으면 섭외 못했어. 경기를 이겨서 섭외를 했어요. 예, 그리고 오늘 또 전태풍 선수가 굉장한 활약을 했죠. 열심히 했어 오늘. 열심히 했다. 오늘 몇 점? 2점. 2점? 와, 나이가? 41. 41살에 2점 넣기 쉬운 거 아니야. 힘들어. 제가 41살 때 KBL 가서 2점 넣으라 그러면 물론 넣을 수 있죠. 그럼 오늘 출전 시간은? 5분? 5분? 와. 열심히 했어 오늘. 가성비가 그렇게 좋은 선수는 아닌 걸로 지금. 많이 떨어졌어. 그래도 뭐 예전에 그래도. 그래 맞아. 오케이, 그럼 태프 형은 농구로 보여주는 게 아니잖아. 맞아. 형이 팀에 있는 것 자체만으로 그냥 거기서 끝나는 거야. 그래. 네. 그래. 개그맨. 맞아. 분위기 메이커. 네. 약간 춤춘. 맞아. 댄스터. 요즘에 팀에서 그걸 좀 요구를 한다면서요. 그래. 뭘 요구를 한다고 그랬죠? 게임 전에 베스트 5 처음엔 이름 부를 때 그 테크노 음악 알지? 팝핑 음악. 소개하는. 소개하는 음악. 그 음악 나오면 나 무조건 댄싱 해야 된대. 나 그런 효과 있어. 지원이도 같은 느낌. 농구 그런 빼고 느낌이네. 나 그런 효과 있어. 약간 이 선수가 거기서 이제 세레머니식으로 사전에 춤을 추면 경기를 이긴다는 그 약간 좀 그 게임하면 토템 있잖아. 그 얘기 많이 나왔어. 승리 토템 같이. 메스카처럼. 그렇지. 그 정도로 전태풍 선수가 이 SK에서 굉장히 중요한 인물이에요. 그래, 중요해. 그래서 혹시 우리 채널에 모르시는 분은 없을 거야 아마. 우리 채널 거의 농구를 좋아하시는 분들 구독자 영어로 뭐죠? 구독자? 네. subscribe. 예. 구독하시는 분들이 전태풍 선수 다 아실 거예요. 그래도 제가 간략하게 우리 채널 감성으로 제가 한번 간략하게 소개를 한번 해보도록 하겠습니다. 야심차게 준비했습니다. 살짝 들어볼래요? 그래. 내가 들을까요? 자, 만약에 중간에 틀린 거 있으면 틀렸다고 얘기해요. 자, 갑니다. 긴장되네. 이름 전태풍, 미국 이름 토니 주얼 애킨스 맞나요? 1980년 7월 3일생, 미국인 아버지와 한국인 어머니 사이에서 태어난 하프 코리안. 하프는 한국, 나머지는 미국, 예, 하프 코리안입니다. 미국 디트로이트 출신 맞나요? 오, 조지아 아니었어요? 아니야. 조지아는 학교고. 조지는 고등학교, 대학교. 배우자 성함이? 배우자 뭐야? 와이프. 와이프? 네.
터너. 미나 터너. 미나 터너. 배우자 미나 터너 사이 2남 1녀를 두고 있는 다자녀 아빠. 칭찬해줘야 돼. 진짜. 맞아, 한국에서는 진짜 정말 칭찬해줘야 돼요. 포지션, 포인트 가드. 조지아 공대 졸업, 못함. 야, 그까지 얘기해야 돼? 아니, 잠깐만. 그까지 얘기해야 돼? 고졸! 네, 저도 고졸? 편지. 고졸, 둘 다 고졸. 180cm라고 얘기하지만 프로필상 178.4cm. 야, 이놈 오늘 거짓말인 거야? 아니요, 진짜. 이거 형 검색했어요. 180.2. 프로필 검색했는데 178.4라고 나왔어요. 말도 안 돼. 형이 그럼 나중에 그 인터넷 들어가서 수정 요청을 한번 해주세요. 아, 무조건 할게. 2002년 NBA 드래프트 낙방 후 잠깐만. 나 무시한 거 오늘 아니면 좋게 얘기한 거. 좋게 얘기하는 거예요. 좋게 얘기하는 좋게 거야? 얘기하는 거예요. 오케이. 네. 곧바로 러시아로 건너가서 프로 선수 생활 시작. 2009년까지 프랑스, 터키, 폴란드, 크로아티아, 그리스, 불가리아, 키프로스 공화국 등. 키프로스 공화국이 어느 야, 나라야? 그거 뭐야? 키프로스. 사이프러스. 사이프러스. 사이프러스 공화국 뭐 그런 나라가 있나 봐요. 거기 뭐 나라예요? 그 나라야. 너무 작아. 거기는 좀 연봉을 좀 조금 줬나 봐요. 아, 그때는 한국 오기 전에 네. 2달 동안만 뛰었어. 더 이상 이제 갈 데가 없으니까 이제 마지막에 그거 아니야. 왜냐면 다른 팀 계약 안 하고 싶었어. 왜냐면 나 짧게만 뛸 수 있어서. 그래서 거기서 마지막에 뛰고 이제 그래, 그 마지막 유럽 느낌. 좀 편하게 편하게. 편하게 다른 리그는 너무 빡세니까 형한테 어디가 빡세? 나 다 주워 먹었어. 씹어 먹었다 그러죠. 아, 씹어 먹었어. 주워 먹지 말고. 씹어 먹었어. 오케이. 어쨌든 키프로스 공화국 등 여러 나라에서 떠돌이 용병 생활을 마치고 야, 그 무슨 말이야? 그 야, 잠깐만. 먼저 설명해봐. 그건 무슨 말이야, 그거? 여기저기 저니맨. 아, 그래. 네. 오케이. 그해 어머니의 고향인 한국으로 꿀빨러 귀하 후 전주 KC 입단. 그렇지. 네. 좋았어. 어쨌든 뭐 그래서 용병 생활 하다가 그래도 어머니의 나라인 응, 한국으로 돌아오니까 되게 기분이 좋았겠어요. 좋았어. 좀 편하고. 좋았어. 네, 그쵸. 그때 좋았어. 네, 그쵸. 좀 꿀도 좀 빨고. 가성비. 많이 빨았어. 네, 많이. 겁나 많이 빨았어. 마지막으로 2019년 하승진과 함께 은퇴하자고 약속해놓고 하승진만 은퇴시키고 본인은 서울 SK나이츠와 재계약 통수잼. 배신자. 통수제. 배신자. 어떻게 된 거예요? 야, 잠깐만. 야, 정확히 얘기하자. 네. 그날 우리 편의점 앞에서 술 먹을 때, 나 솔직히 얘기했지. 야, 나 더 뛸 거야. 너 은퇴하지 마. 얘기했어, 안 했어? 했어. 와, 형 카메라 앞에라고 말도 안 돼서 지어내지 마요. 분명히 야, 승진아 우리 같이 은퇴하자. 우리 같이 은퇴하고 우리 그냥 다른 거 재밌게 살자. 이렇게 얘기를 했는데 통수잼. 네. 어쨌든 잠깐만, 여러분 알지? 나 거짓말 절대 안 해. 나 솔직한 사람이야. 이제 추가로 덧붙이자면 같이 은퇴하기로 했는데 그래서 좀 있다가 야, 나는 이제 뭐, 형 나 은퇴하고 올게. 그러고서 내가 먼저 가서 은퇴를 하고 야, 승진 벌써 왔어? 형 저 은퇴하고 왔어요. 야, 잠깐 기다려봐. 나 어디 전화 좀 할게. 그러더니 SK 김민수 선수한테 전화하는 거야. 야, 민수 나 너희 팀 가고 싶어. 감독님 전화번호 좀 가르쳐줘. 전화하는 거야. 그까지는 맞아. 근데 그 전에 좀 거짓말이야. 그렇게 얘기하고 싶은 거겠죠. 어쨌든 통수잼. 지금까지 계속 할게요. 오케이. 지금까지 총 14번 팀을 옮긴 그야말로 진정한 전이맨. 많이 옮겼다. 이 유니폼 수집해도 되겠어. 컬렉션 이렇게 집에. 겁나 많아. 아 진짜? 겁나 많아. 다른 혼혈 선수들과는 다르게 어눌한 뭐야 이거? 어눌한 한국말이지만 한국어를 하려고 많이 노력하는 덕에 팬들에게 많은 사랑을 받고 있는 선수. 이거 좋았죠 지금. 그럼 좋았어. 굉장히 좋았죠. 그거 맞아. 그거는 맞아. 되게 나이스해. 100% 맞아. 그럼 이렇게 무조건 형을 나쁘게 얘기하지 않는 거예요. 그럼 그 전에 뭐야? 요즘 재미가 있어. 아 그래? 하승진에게 욕부터 가르치는 한국어를 배운 하승진에게 욕부터 가르치는 한국어를 배운 하승진 어학당 1대 제자. 와. 선생 제자. 인정. 네. 인정. 저 정말 많은 한국말을 가르쳐줬어요. 잘 가르쳤어. 네. 태풍 형의 인터뷰 스킬은 다 저한테서 나온 겁니다. 그렇지. 맞아. 178cm 단신의 키지만 잠깐만 뭐? 야 왜 또 이상하게 선 거야? 이거는 똑바로 야 취소해. 그럼 이거 제가 나중에 자막으로 네.
이거 178에서 그냥 딱 180 이렇게 해가지고 뭐 본인 주장으로 파돌림. 본인 피셜로 180이라고 해줘. 다시 할게요. 고마워. 178 단신의 키지만 1m에 가까운 점프력으로 덩크슛 가능 하다고는 하는데 실제로 성공 모습은 아무도 못 본 전설 속 덩크. 근데 난 덩치 할 수 있어. 그거만 중요해. 이 얘기를 내가 2009년부터 지금 올해 2020년이지 11년째 듣고 있어. 본 사람 있으면 누가 좀 댓글 좀 달아줘. 야, 좀 보여줘. 나 인스타에서 있는데 올렸어. 그때 골대를 좀 낮췄었거든. 야, 보여줘? 안 보여줘? 그거 끝나고 보여줄게. 보여주는 거 아는데 이거 나중에 자료 사진을 써줘. 근데 이게 잠깐만, 나 인스타에서 한번 가봐. 나 올렸어. 근데 이게 우리 게임 전에 몸풀 때. 몸풀 때 몸풀 때. 이게 깔창을 좀 높은 걸 그때 신었었나 보네. 야, 언제? 근데 그거 형 제가 못 봤어요. 어쨌든. 야, 인스타에서 가면 나와. 저는 알죠. 제 스타일 알죠. 내가 직접 보지 않으면 믿지 않아요. 의심이 많은 스타일이잖아. 그래서 이제 진행할까요? 자, 거짓말해서. 다 왔어요. 화려한 개인기와 드리블을 바탕으로 팬들을 즐겁게 하는 앵클 브레이커. 예스. 멋있지. 예스. 이거 잘했어. 봐. 그거는 좋아. 화려한 공격력 못지않게 화려하고 공격적인 트래시 토크를 할 때도 있는 욕 하나만큼은 내추럴 본 한국인. 와. 예스. 멋있지? 야, 좋았어. 지금 욕하는 뻔한 거 아니죠? 약간 조어에서 발음 좀 세가지고. 하지만 걸걸한 입과는 다르게 팬들에게만큼은 누구보다 따뜻한 선수. 이 태풍 형이 또 팬 서비스 잘하기로 되게 유명하잖아요. 아, 나 원래 사람 좋아. 네. 사람 좋아. 그래서 저도 좋아하잖아요. 이렇게. 그래? 네? 마음 한켠에 태극마크를 꿈꾸며 한국으로 귀화를 하였지만 다른 혼혈 선수 이승준한테 밀려 국가대표는 탈락. 와, 한번 좋게 얘기하고 그 다음에 뒤에서 찌르고 나 어떻게 살아? 형 근데 이게 어떻게 살아 아니, 지금? 형, 죄송한데 제가 없는 말을 거짓말로 지어내는 거 아니 아니죠? 그 말이 맞아. 근데 정확하게 설명해야지. 정확하게 키 때문에 미룬 거야. 키 때문에. 키 때문에. 그때 우리 대표팀 키 큰 선수 없었어. 아. 그리고 나 맨날 유지아 감독이랑 싸우고. 오케이 그냥 그런 걸로 하시고 예. 실력 때문에 떨어진 게 아니다. 제가 봤을 때 그때 이승준 선수도 굉장히 좀 이렇게 화려하고 더 비주얼적으로도 좀 뭔가 비주얼 때문에 떨어진 거 아니에요? 잠깐만. 승주 형 잘생긴 인정. 네. 그까지 인정할 수 있지. 네. 근데 농구는 난 훨씬 더 좋지. 기술이 선수. 예, 이건 뭐 보는 분들의 판단에 맡기겠습니다. 예. 사실 그렇게 제가 듣고 싶은 얘기가 아니라서요. 어디까지 했지? 하지만 등판에 태극기 문신을 새겨놓고 있을 정도로 그야말로 뼛속까지 한국인. 그래. 예, 저대부 선수 등 뒤에 보면 성조기가 이렇게 지퍼로 열리는 게 있고 그 안에 태극기가 딱 나와 있어요. 그렇죠? 진짜 멋있더라고. 나도 처음에 보고서 와, 이 사람 진짜 멋있다. 그렇게 난 생각했어요. 마음이야. 예, 내 마음. 진짜 그건 인정. 정말 인정. 영어로 인정 뭐라고? 몰라. 인정. 영어 뭔데? 나 가끔 까먹어. 잠깐만. 인정. 진짜 몰라. 오케이, 패스. 자막으로 붙여줘. 영어로 인정. 인정. KCC의 황금기를 이끌었던 이상민, 조성원, 추승균, 이조추 트리오에 이어 하승진, 강병현, 전태풍 3명이 이름하여 하병풍 트리오를 결성하며 이름이 이상하네요. 하병. 이게 왠지 좀 욕 같냐 왜? 좋은 뜻은 아닌 것 같아. 좋은 뜻인데 뭔가 좀 이상하네. 내가 기분 나쁘지 왜? 하병풍 트리오를 결성하며 KC 제2의 황금기를 이끌었던 태풍 같은 바로 그 선수 전태풍 선수입니다. 박수. 형 소개 어땠어요? 좋았어. 준비 잘했죠 진짜. 조금 좋고 조금 기분 안 좋았어. 그래도 어떻게 좀. 근데 좀 나쁘지 않아? 나 이거 끝나고 한 대 맞는 거 아니야? 할만해. 그래? 할만해. 덥다. 살짝 열받은 것 같은데. 이제 본격적인 토크를 한번 진행을 해보도록 할게요. 이 토크 이름이 하승진 토크예요. 오케이. 첫 번째 근황 토크 먼저 들어가 보도록 하겠습니다. 근황 토크. 근황 뜻 알아요? 근황? 근황 몰라. 근황. 요즘 어떻게 지내고 있는지 나? 근황 한번 좀 간단하게. 요즘에 나
SK 숙소 가서 그냥 뭐 피트니스 운동하고 뭐 그냥 건강 위해서 저 프로 선수 생활을 경기를 잘 뛰기 위해서가 아니고 그냥 본인의 건강을 위해 피트니스 다니는 땀 좀 흘리고 땀 좀 흘리고 좀 피도 잘 서큘레이션 하고 밥 좀 잘 먹고 건강을 위해서. 건강 위해서. 그럼 경기도 이렇게 공짜로 보러 다니고. 좋은 자리 좋은 자리에서 와 너무 좋겠다. 응원 열심히 하고 뭐 선수랑 계속 하이파이브도 막 할 수 있고. 선수랑 그거는 재밌어. 선수랑 같이 벤치 앉아서 라커룸도 이렇게 같이 쓸 수 있고. 좀 너무 좋다. 음악 틀고 네. behind the scene 팀 그건 좋아. 사실 근황이라고 하기에는 좀 굉장히 좀 슬픈. 뭐가 슬퍼? 좋은데? 에? 사실 여기 이 형님이 지금은 전태풍이라는 이미지가 조금 지금 좀 재밌는데 사실 이 형님 미국 이름 토니 에이킨스였어요. 토니 에이킨스는 조지아 쪽에서는 전설적인 선수였어요. 맞죠? 맞아. 조지아 쪽에서 어떤 선수였는지 한번 간단하게 좀 소개 한번 좀. 고등학교 때 나 미국 대표팀 나오고 오. 그리고 고등학교 때 나 조지아 추에서 1등 선수 미스터 바스켓볼. 조지아 텍 가서 뭐 4년 동안 베스트 뛰고 3점 지금 히스토리는 3위하고 역대로 조지아 텍 역대로 3위. 그래 그리고 그 저 홀 오브 페임 형. 까먹었다. 그리고 그 4년 전에 나 그 조지아주 홀 오브 페임 들어왔어. 홀 오브 페임 그 명예의 전당. 조지아주를 빛낸 그런 스포츠인들이 들어갈 수 있는 그런 명예의 전당에 전태풍 선수가 또 이렇게 올라갔다고 하더라고요. 와, 사실 저랑 이렇게 앉아서 이렇게 유튜브를 찍고 있을 그럴 형이 아니에요. 다시 말씀드리지만 이 선수는 전태풍 선수 이전에 미국 국가대표까지 했었던 토니 에이킨스입니다. 예. 하지만 뭐 지금은 의미 없죠. 지금 전태풍 그냥 동네 형, 동네 바보 푸근한 형. 예. 여기 와서 완전 말렸어. 경기 시작 전에 그냥 춤추는 동네 형이에요. 예. 어쨌든 요즘 근황은 한마디로 줄이면 족밥? 예, 어쨌든 그래도 스트레스 안 받고 재밌게 살고 있는 거죠. 맞아. 예. 어차피 뭐 끝났어. 이제 네. 뭐 즐겁게 뭐 많이 웃으면서 애들한테 좋은 분위기 뿌리고. 이게 원래 고참 선수들이 경기 안 뛰고 그러면 좀 의기소침해지거나 좀 팀 분위기를 해치거나 이런 경우가 있는데 너무 옆에서 보기에 너무 좋은 것 같아요. 오히려 자기가 경기를 뛰지 않더라도 팀 동료들을 계속 응원해주고 서포트해주고 고참 선배로서 해줄 수 있는 말도 많이 해주고 자기가 비록 경기에는 나서지 못하지만 이런 역할이 사실 프로팀에서 연장자 나이가 많은 선수들이 해줄 수 있는 가장 중요한 역할 중에 하나거든요. 전태풍 선수가 요즘에 경기를 많이 못 뛰고 그런 상황이긴 하지만 굉장히 팀 분위기라든지 후배들을 위해서 많은 조언을 해주고 그리고 뭐 춤도 추고 이렇게 나름 잘 적응을 하면서 자신을 내려놓고 열심히. 재밌어 지금? 재밌어? 죄송합니다. 예. 근데 왜인지 알아? 왜? 나 옛날에 젊었을 때 뭐 그 많이 안 뛰는 선수, 특히 나이 있는 선수 좀 나쁜 말고 그냥 좋은 분위기 안 주면 좀 밑에 애들은 좀 힘들어. 그것 때문에 나 그런 똑같이 상황 안 만들고 싶어서. 그런 걸 예전에 좀 형이 겪었기 때문에. 많이 느껴서. 대표적인 선수가 누가 있었죠? 야, 너 왜 그래? 너. 지금 얘기 못하지. 4개월 더 기다려봐. 그때 나 다 얘기할 수 있어. 4개월 뒤에 전태풍 선수 유튜브 준비하나요? 그까지? 몰라. 지금 왜 그래? 저한테만 계속만. 좀 기다리면 안 돼? 오케이. 자, 그럼 또 이제 근황 이 정도 충분한가? 네. 그럼 또 두 번째 고민 토크를 한번 넘어가 보도록 할게요. 고민 톡. 전태풍 선수 요즘에 고민이 뭐예요? 뭐 나 은퇴하고 나 뭐 할 거야? 뭐 셋째 뭐 잘 커고. 잠깐만요. 그 대화를 하실 때 뭐를 한번 안 쓰고 해봐요. 뭐를 너무 많이 해가지고 그냥 뭐 집에서 뭐 운동 뭐를 안 쓰고 한번 얘기를 한번 해봐요. 오케이. 나는 집에서 나 은퇴하고. 오케이. 뭐를 써요? 못 쓰면 안 돼. 뭐를 써야 자연스럽게 뭐를 쓰고 한번 대화를 진행해 주세요. 예. 뭐를 써주세요. 예. 근데 뭐 고민. 그까지만 생각해. 다시 처음부터. 처음부터? 예, 고민. 이제 부담 있다. 알았어. 오케이.
알았어. 요즘에 네. 나는 뭐 은퇴하고 네. 나 뭐 했는지 네. 생각 많이 하고 애들 잘 커는 거에 뭐 머리도 좋고 뭐 성격이 괜찮고 그거 좀 관리하고 뭐 다른 거 많이 없어. 진짜 어떻게 보면 이제 아빠가 하는 그런 고민을 하고 있네요. 와이프도 이제 더 생각하고. 근데 애가 지금 전태풍 선수가 애가 셋이잖아요. 셋이. 그래서 돈을 더 어떻게 많이 벌어야 되는데 맞아. 그래서 은퇴를 하면 어떻게 보면 수익이 딱 끊기잖아요. 백수. 그거에 대해서 좀 어떻게 좀 준비를 많이 해놨어요? 뭐 옛날에 뭐 투자 많이 했는데 이제는 조금 더 개인적으로 네. 일 좀 네. 하고 싶어서. 그래서 만약 일을 안 하고 논다. 그래도 어느 정도 좀 준비가 돼 있다. 어. 와, 뿌이. 아 그렇게 해야지. 진짜 잘했다. 역시. 그렇게 해야지. 그럼 이게 원래 은퇴를 하고서 막 파산하는 선수도 굉장히 많거든요. NBA 선수들도 되게 많아. 한 50%가 난 파산한다고 들었거든. 50% 더 많대? 75%. 네, 굉장히 많이 파산을 한다고 해요. 그래서 이 영상을 보고 있는 혹시라도 엘리트 선수들 노후까지 잘 준비를 해서 파산한 일 없었으면 좋겠습니다. 예. 진짜로. 예, 진짜. 그리고 또 무슨 얘기 하고 있었지? 가족들. 근데 은퇴를 얘기를 하셨는데 아직 시즌이 안 끝났는데 시즌이 끝나지도 않았는데 벌써 은퇴를 얘기하는 건 너무 빠른 거 아니에요? 왜? 나 선택인데? 혹시 그래도 내 마음에- 팀에서 다시 재계하고 싶어 할 수도 있잖아요. 아이 나는 안 돼. 왜요? 너무 힘들어요? 힘들어. 그냥 힘들어. 왜냐면 이거 계속 뭐 게임 안 뛰고 뭐 그냥 피트니스처럼 운동하면서 좀 자신감하고 마음이가 안 맞아 지금. 근데 그것 때문에 나 은퇴하고 다른 직업 좀 하고 싶어. 그냥 어떻게 보면 그래 돈 조금 받더라도 그냥 어떻게 보면 경기도 안 뛰고 편하게 그냥 이러면 한편으로 좋을 수도 있잖아. 근데 그런 게 아니고 나는 어떻게 보면 경주를 뛰는 경주마야. 경주마는 경주를 뛸 때 경주마 알죠? 레이스, 코스 레이스. 그 말 달려야지 의미가 있는 그래. 거잖아요. 하지만 그렇게 편하게 경기를 안 뛰면서 연봉 조금 받으면서 있는 생활은 내가 인정할 수 없다. 약간 이런 게 있는 근데 거예요. 맞아. 근데 그거 있지. 뭐 우리 다 스스로 자신감 있어야지. 네. 그리고 뭐 이런 직업 이러면 마음이 안 들으면 다른 일에 막 좋은 거, 패션, 열정 따라가야 돼. 그러면 뭐 더 기쁘게 살 수 있고 뭐 옆에 사람도 더 기쁘게 그 다 느껴. 다 그렇죠. 흘려 맞아. 느낌이가. 네. 그 식으로 가면 왜냐면 우리 오래 살면 뭐 80년까지 살 수 네, 있어. 편거 아니야? 80년. 그렇죠. 그것 때문에 막 시간 짧어. 막 이렇게 힘들게 일하면 마음이 안 좋으면 그 필요 없어. 의미 없어. 그렇지. 맞아. 저도 많이 느끼는 게, 자기가 좋아하는 일을 한다는 건 굉장히 어렵지만, 또 자기가 스트레스 받으면서 일하는 건 오히려 더 어려운 것 같아요. 더 어려워. 네, 훨씬 더. 진짜. 그래서, 전태풍 선수 결정을 저는 굉장히 지지를 해요. 네. 근데 만약에 팀에서, SK에서 이번 시즌이 끝났는데, 1년만 더 하자. 2억 줄게. 그럼 어떻게 할 거야? 아니야. 안 돼. 2억인데? 괜찮아. 5억. 5억. 해야지 그거. 잠깐만. 4억? 4억 괜찮아? 4억 콜? 3억 5천 정도. 3억 5천? 3억. 나 바보 아니지. 3억은? 3억 좀 와이프랑 좀 얘기하고 한테 내야 돼. 3억까지는 그래도 어느 정도 좀 3억 정도 좀 생각할게. 팀에 따라서 이번 시즌 끝나고 전대분 선수 3억에 데려가고 싶은 팀 연락하십시오. 3억이면 오케이? 3억은 오케이. 제가 에이전트 좀 이렇게 중간에서 좋은데? 오케이. 몇 프로 줘야 돼? 10%? 10%? 싼데? 원래 15%인데? 오케이 10% 해줄게요. 10%? 오케이 좋았어. 오케이. 자 이제 내년에 제가 하승진이 이제 전태풍 에이전트로 이제 나설 수도 있습니다. 기대해 주세요. 네. 세 번째 러브톡. 이것도 러브톡 안 할 수 없죠. 근데 러브톡 나 와이프만 사랑했네? 형 중학교 때 첫사랑 이런 얘기 많이 있지 않아요? 옛날에 얘기한 거야 그거? 네, 그래서 일단 옛날에까지 얘기한 거야? 너무 집에 저는 와이프가 첫사랑이거든요. 네. 근데 형은 그게 아닌 거 제가 알고. 야 봤지? 나 얘기 맞지? 거짓말 장난이야 이 사람. 여보 사랑해 뿅뿅. 네, 태풍이 형이 지금 와이프 미나 터너 씨랑 러브 스토리가 되게 또 재밌잖아요. 네. 그래. 좀 신기해. 네. 한번 그거 좀 들려줄 수 있어요? 근데 나 설명하면 좀 헷갈릴 수 있어. 그래도 헷갈려도 오케이. 한번 해봐요. 오케이. 제가 10살
10살? 10살 와이프가 9살 때 네. 우리 어머니들 같이 한국 교회 다녔어. 근데 한국 교회 다니면 알지 그 애들 모임. 모임 네. 우리 같이 있었어. 근데 제가 와이프한테 그때 어렸을 때 여자애들은 별로 신경 안 쓰고 그 남자끼리만 놀았어. 10살 때니까 원래 보통 10살 그러니까. 때는. 그리고 우리 와이프 오빠는 11살 있었어. 형보다 한 살 많네요. 한 살 더 많아. 그 형이랑 우리 자주 놀았어. 좀 무섭지는 않고. 아 무서워. 왜 네, 무서워? 네. 그래 자주 놀아서 그때부터 우리 가족이 좀 가까워졌어. 아, 근데 나 13살 때 조지아 주에서 이사해서 네. 우리 와이프랑 연락 아예 15년 동안 아예 안 했어. 그 누나는 계속 거기 살던 데 있고 어. 형만 이제 이사를. 네. 우리 가족만. 그때 혹시 막 슬프고 그랬어요? 에이 그 생각도 안 했어. 그때는 아예 뭐 여자친구 남자친구 이런 것도 아니고 없었어. 그냥 친구. 그냥 친구. 아, 친구. 그냥 조지주 가서 뭐 다른 친구 만날 거야. 그냥 쉽게. 네. 그럼 고등학교, 대학교 여자를 많이 놀고 유럽 가서 유럽에 여자를 많이 놀고 재밌게 즐겁게. 나는 자유르지 그때. 괜찮아요, 근데? 이거는 뭐 거짓말 아니야. 나 솔직한 사람이야. 멋있다. 이 사람 믿지 마. 그 얘기가 뭐야. 그리고 근데 여기 한국 언제 2009년 때 한국 와서 그때 유럽 용병하고 아시아 용병은 레벨 완전 틀려. 그거 알지? 맞아요. 완전 틀려. 네. 그것 때문에 나 여기 한국 와서 솔직히 얘기하면 야, 이 용병 족밥 누구야? 한 명도 몰랐어. 한국에 오는 용병들 너무 수준이 낮으니까. 너무 낮아. 나 어떤 대학교 나왔어? 어디? 누구? 그때 용병 누군지 몰랐어. 자기는 그만큼 높은 레벨의 선수들과 경기를 뛰다가 왔다. 이 얘기를 하고 싶은 것 같아요. 스웨. 이거 나 솔직한 사람이야. 근데 나 여기 그때 11월 달에 한국 와서 아이 친구 없었어. 근데 나 바깥에 놀고 싶었어. 그때 나 인천 동생이랑 같이 놀았는데 우리 조금 뭐 인천에서 무시 안 하지만 조금 뭐 재미없었어 저기서. 뭐하고 놀았는데요? 뭐야? 부킹바? 부킹바? 부킹바 알아? 부킹바 알아? 부킹하는 바? 나이클럽? 나이클럽. 룸메 들어가서 이렇게. 근데 그때 진짜로 많이 좀 이렇게 좀 있었어요? 아니 여자가 나 보고 깜짝 놀라고 다 도망갔어. 왜? 뭐야? 진짜? 어떤 나라 사람이야? 나 왜 그런 줄 알아. 그때 당시 태풍 형이 머리가 장발이었어. 그것도 이야기 있어. 그거도 이야기 있어. 그는 일부러 한 거 아니야. 오케이. 우리 엄마가 조금 잘못 시킨 거야. 오케이. Anyway. 근데 anyway. 그럼 사람 뭐 아예 몰라서 나 바깥에 재밌게 놀고 싶은데 나 마이스페이스 알지? 옛날에 마이스페이스. 오랜만에 듣는다. 마이스페이스. 저기 가서 나 한 명 한국 있는 친구 한 명 있어야 돼. 왜냐면 한국 친구 만나서 가는데 한 명만 있었어. 우리 와이프 그때 전 와이프. 그때 나 옛날에 우리 어렸을 때 친구에서 좀 뭐 친구처럼 그냥 만나고 어떤 재밌게 클럽 한번 알려주면 좋을 거야. 이태원 가서 만나. 그때 나 이태원 뭐인지 몰랐어. 그러니까 마이스페이스로 미나 누나를 찾았다고? 원래 프렌십 했어. 근데 그 미나 누나가 한국에 있는 걸 어떻게 알았어요? 그때 나는 몰랐어. 몰랐어? 근데 마이스페이스 가면 소울 코리아 쏘면 누가 소울 있는 친구 다 나와. 한 명만 나와. 맞아. 미나. 그냥 오. 진짜로. 일단 사진을 봤는데 그 어릴 때 그 미나 누나가 있었어요? 그 모습이 남아 있었어? 나 그때 사진 보고 그래요 미나요. 나와요. 그때 나 화장실에서 똥 쌌을 때 컴퓨터 하고 이렇게 했는데 좋은데? 나 진짜 기억나. 좋은데 핸드폰 하고 나 전화번호 몰랐어. 찾고 문자로 보내서 나 얘기는 Hi, this is Tony. Do you remember me? I'm in Korea. Call me back. 1시간 후에 전화 왔어. 오. Hello? 그래. 나 한국에 있어서 혹시 그때 한국말 아예 조금만 해. 영어로 그럼 그때 당시 영어처럼? 네. Hi, this is Tony. You remember me? I'm in Korea. I don't know anybody here. Do you think we can meet up and you show me some places? Good. Okay. 근데 진짜로 나 생각은 이거 나 솔직한 사람이야. 한국 오기 전에 나 목표 있었어. 여기 와서 즐겁게 놀을 거야. 여자친구 없이 그냥 즐겁게. 근데 우리 와이프 만나서
그 플랜이 다 깨졌어. 너무 이쁘고 좀 처음에 딱 만났을 때 어땠어요? 딱 만났는데 쫄았어. 어떻게 좋았어요? 아, 왜 이렇게 이뻐? 아 진짜? 키도 크고. 아, 나 원래 키 큰 여자 데이팅 안 해봐서 조금 무서웠어. 형이 어릴 때 알던 그 9살의 미나가 아니고 이제 어른이 돼서 딱 이제 완전 woman이야. 딱 봤을 때 하트가 완전 뿅뿅 나왔겠네. 그래. 형보다 좀 키도 컸잖아요. 에이, 그건 아니지. 근데 키 컸어. 나는 네. 이거 어떻게 할 거야? 어떻게 할 거야? 나 어떻게 가요 진짜로? 나 강하게 가야 돼? 아니면 그냥 친구처럼 그냥 소프트하게? 네. 근데 너무 긴장해서 그냥 소프트하게 했어. 근데 미나는 어떻게 한국에 있었어요? 미나는 대학교 졸업하고 그럼 사우스 아메리카 알지? 사우스 아메리카 아르헨티나, 브라질. 남미. 남미 가서 3개월 동안 투어링했어. 아, 그럼 다시 미국 가서 일하기 전에 미나가 조금 세계 좀 보고 싶었어. 근데 우리 엄마는 한국 사람에서 나 한국에서 한번 살고 싶어. 그냥 여기 와서 1년 동안 그 영어 선생님 했어. 1년 동안. 근데 난 만날 때는 언제인데? 11월? 11월인데 미나가 그 내년에 5월 달에 다시 미국 간대. 몇 달 뒤에. 만약에 안 만나면 우리 그냥 싸이 지날 거야. 그것 때문에 좀 잘 만난 것 같아. 그때는 미나는 남자친구가 없었어요? 있었어. 진짜? 있었어. 어떤 호주 백인. 이거 근데 괜찮아요? 얘기해. 어때? 거짓말 아닌데? 이거 편집할 준비하고 있어라. 위험할 수 있으니까. 근데 진짜로 남자친구 있어. 그래? 근데 우리 그 처음 만날 때 우리 아무도 안 했어. 뽀뽀 안 하고 아무도 안 했어. 뭐라 그랬어? 나도 아무 말도 안 했어. 그냥 솔직히 그냥 얘기한 거야. 나 안 물어봤어. 괜찮아. 오케이. 뽀뽀 안 하고 아무도 안 했어. 오케이. 아무도 안 했어. 오케이. 그것 때문에 남자친구 아무것도 안 해서 오해하지 마세요. 그래. 네, 아무것도 안 했어. 그래. 오케이. 근데 남자친구 있었어. 호주 사는 백인 사람. 좀 아쉬웠겠네. 누구? 남자친구 있었어. 나는 자신 있었어. 오. 너 남자친구 있어? 그래. 오. 근데 어떻게 보면 딱 만났을 때 운명이었다는 생각이 들었겠다. 운명 알아요? 운명 몰라. 운명. 데스틴. 데스티니. 맞아. 영어로 다시 한번? 데스티니. 데스티니 그래. 데스티니. 네. 진짜로 나 그거 느꼈어. 들겠다. 너무 이쁜데 나 플래닝 이제 취소하고 새로운 플래닝 만들어야 돼. 그리고 우리 그때 나 일주일 동안만 있었어 한국에서. 네. 일주일 동안 있고 다시 미국 가서 나는 뭐 친구 있지. 미국에서 친구 있지. 그냥 친구. 네, 그냥 친구. 네, 그냥 근데- 예를 들면 어떤 친구? 그냥 아는 친구. 그 아는 친구인데 뭐 남자 여자? 뭐 남자도 있고 여자도 있고 뭐 다 친구야. 오케이 그냥 친구. 오케이. 그냥 친구. 오케이, 근데 어때? 거기까지로 알고 계세요. 그래. 그냥 친구. 예. 근데 다시 그때 나 사이프러스 갔어. 이제 기억나. 네. 12월 달에 여기 한국에서 끝나고 네. 그 다음에 다시 미국 가서 나 에이전트 얘기했어. 이제 2달만 남아서 나 어디 마지막 뛰고 싶어. 근데 나 에이전트가 그 상황 조금 애매인데 근데 여기 사이프러스 가고 싶으면 저기서 계약할 수 있어. 2달 동안. 그것 때문에야. 이제 오케이. 기억나. 그러면 2월 달에 여기 와서 혼혈 드래프트 나왔어. 그때 미나랑 다시 만나고 미나는 남자친구도 헤어지고 나 때문에 스웩. 그리고 표정이 왜 그래? 그냥 멋있게 스웩. 그리고 우리 나 아는 미국 친구들 네. 다 연락 안 하고 그럼 그렇게 끝난 거야. 그렇게 해서 이제 연애를 하고서 결혼을 하게 된 거구나. 1년 뒤에. 1년 뒤에. 진짜. 진짜 데스티니 뭐야? 운명. 운명. 네, 진짜 확실히 운명이네. 운명이야. 근데 미나 누나가 형이 한국 생활을 잘 할 수 있게 어떻게 보면 되게 많은 도움이 됐겠네요. 진짜로. 만약에 미나 누나가 없었으면 형 주말마다 그럼 거기서 볼 수 있었나? 어디서 볼 수 있었을까 주말에? 이태원, 홍대, 강남. 진짜로 미나 없으면 나 큰일 났어. 정말 고마워해야겠네 진짜. 너무 고마워. 진짜. 맨날 고마워. 어쨌든 지금 행복하게 잘 살고 있잖아요. 너무 잘. 아이도 3명 낳고. 그래. 혹시 한 명 더? No. No? 스톱? 야, 나 너처럼 할 거야. 오케이. 시즌 끝나고. 그렇게 좋은 게 아니야. 좀 우울해질 수가 있어. 참고로. 괜찮아. 괜찮아? 다 아픈 거 다 나면 좋지. 병 소개해줄게요.
좋은데 알고 있어. 오케이. 안 아프게 잘 하더라고. 우리 같이 갔어. 그러니까 그래. 거기 같이 한번 갑시다. 나도 알아. 오케이. 자, 네 번째 솔직 토크. 솔직 뜻 안 해? 솔직? 근데 너 솔직히 할 수 있어? 저는 그냥 미스터 솔직. 언제? 이제 바꿨어? always. 이제 바꿨어? 형 요즘에 사람들이 나한테 붙여준 닉네임 뭔지 알아요? 거짓말쟁이. 거짓말쟁이 아니야? 자 다시 갈게요. 형 사람들이 요즘 나한테 붙여준 닉네임 뭔지 알아요? 뭐야? 솔직. 잠깐만. 사람 너한테 만든 거야 아니면 네가 스스로 만든 거야? 다 그냥 모든 사람들에서 그치? 그래 안 그래? 그래 안 그래? 진짜 대답해야 돼 이거. 그래 안 그래? 한 마리 안 해. 또 거짓말인 거야. 또 거짓말. 와. 그래 안 그래? 야. 오케이 난 그렇다 치고 형 그럼 솔직히 영어로 뭐야 솔직? honest. honest. 오케이. 그렇지. honest. 자 그러면은 여기서 또 honest 전씨. 전시. 네. 이제는 말할 수 있다. 이제는 말할 수 있다. 아 이게 좀 애매하다. 네. 전태풍에게 뭐뭐란 이렇게다. 혹시 뭐 솔직하게 이제는 얘기하고 싶었던 게 있어요? 이제? 예민하면 안 해도 돼요. 형 솔직하지 않은 사람으로 그냥 끝나면 되는 거니까. 그냥 솔직 토크는 없애면 되니까. 이제는 좀 시간 줘요? 담배 한 대 피고 올래? 좀 고민을 해야 돼? 이제는 나 다 얘기했네. 요즘에 나는 뭐 그냥 SK 발톱 선수에서 그거 요즘에 그거만 있어. 발톱 같은 선수다. 발톱. 네 용토처럼. 아, 야 여러분 너 용토 한번 보여줬어? 안 돼. 큰일 나. 진짜 보여줘봐. 진짜 그만. 장난 신기해 진짜. 태풍 형이 내 발톱을 용 발톱이라고 맨날 놀리거든. 용 발톱이야. 하도 막 많이 이렇게 나와. 밟히고 그래가지고 발톱이 죽어가지고 좀 그렇게 나. 와 그만큼 열심히 했다는 증거야. 열심히 한 거야? 네, 그럼. 이제는 말할 수 있다. 솔직 토크. 나는 SK의 발톱이다. 발톱. 오케이. 그러면 나의 발톱에게 한마디. 형의 발톱에게. 발톱 얘기? 네. 뭐 다 얘기했는데 뭐 요즘에 그 SK 얘기한 거야? 이렇게 가자 그러면은. 발톱이지만 나는 SK의 발톱 같은 존재지만 발톱이라도 있게 해준 SK한테 고마워해야 되잖아. 오케이. 맞아. 발톱 맞아. 잘라내는 사람도 있잖아. 맞아. 그치? 맞아. 이제는 솔직하게 SK의 발톱으로 받아준 SK한테 한마디. SK 구단 너무 감사해요. 뭐 제 마지막 시즌에서 뭐 제가 좀 부탁이 있는데 문규영 감독 좀 잘 봐줘서 뭐 제가 어차피 뭐 완전 국내 선수 아니지만 제가 좀 많이 뭐 excuse 해서 뭐 좀 많이 편해졌어요. 그리고 뭐 네, 뭐 우리 뭐 애들한테 고맙고 애들 너무 열심히 하고 우리 지금 1등 해서 제가 좀 기분이 더 좋아. 다른 구단 보고 조금 무시할 수 있어요. 그것 때문에 좀 좋고 뭐 더 있는데 그래 우리 숙소도 너무 좋고 제 사우나 쟁이에서 사우나는 자주 쏘고 하루에 2번 또 뭐니? SK 사우나 있어요? 장난 너무 좋아. 진짜? 너무 좋아. 오. TV도 있고 서라운드 사운드 있고 오. 너무 편해. 좋다. 그래. 나 가끔 집에 안 자고 네. 숙소도 자. 그것 때문에. 진짜? 진짜로. 그래서 어쨌든 SK한테 굉장히 고마운 거네요. 너무. 사실. 그리고 SK 다른 것도 있어. 네. SK도 제가 뭐 이번 시즌 은퇴하고 미리 구단한테 얘기했는데 구단은 다 인정하고 그리고 쟤네들 조금 도와줘요. 뭐 유튜브 많이 찍고 뭐 다른 방송 제가 방송 나올 때 뭐 인정하고 뭐 앞으로 이번 달에 저도 방송 2개도 있어서 그것 때문에 SK가 좀 소개한 거야 그거. 그 부분에도 너무 고맙고. 그리고 제가 발톱 얘기는 그냥 장난친 거야. 장난친 거. 그렇지. 이거 장난이고. 장난. 제가 정리를 할게요. 이게 어떻게 보면 이번 토크 주제가 솔직 토크잖아요. 솔직히. 솔직 토크 갑시다. 오케이. 태풍 형이 요즘에 SK 경기를 뛰면 좀 가비지 타임이라고 그러나? 가비지 타임.
가비타임 많이 뜨잖아요. 근데 솔직히 턱이야. 네, 솔직히 톡이야. 가비타임 뛰면 기분이 어때요? 솔직히 톡. 안 좋아. 근데 반대 제가 인정해. 왜냐면 김선영이 팀이지 에이스. 그리고 최성원 그 백업 포인트가 잘 뛰어. 수비도 열심히 하고 겁나 빨라. 그 요즘에 슛도 잘 들어가. 그것 때문에 세 번째 가드야. 그것 때문에 뭐 어쩔 수 없어. 그래서 형한테 만약에 기회가 가비타임 말고 가비타임 오케이. 솔직히 솔직히 톡이니까 그래, 가비타임 말고 그냥 더 중요한 순간에 경기가 들어가면 난 더 잘할 자신 있다. 없다. 솔직히 톡. 있어. 그럼 떠줬으면 좋겠네. 그때라도. 그때 좋지. 근데 나 이해해. 이해한다. 이해하지만 지금 이건 무슨 톡? 솔직히 턱. 얘기 한번 해요. 솔직히 턱. 만약에 나 가끔 중간에 들어가. 2분, 3분. 가끔 들어가. 그래도 기회를 많이 주고 있는데 형이 기회를 못 잡은 거네 그러면. 그거도 있어. 이거 솔직 톡으로 이걸 전태풍이 아니고 문경원 감독님을 다음에 맞춰가지고. 그거도 있어. 그거도 있어. 네. 어쨌든 태풍이 형은 SK에 굉장히 고마운 마음을 가지고 있을 거예요. 너무 고마워. 이 정도로 SK한테 고마워하고 있는데 자 올해 끝나고 연봉 3억 1년 더 어떻게 안 되나요? 자 좀 부탁드리겠습니다. 3억이면 오케이? SK인데 SK 3억 안 돼? 3억? 3억? 3억도 좋지. 3억이다 3억 2천. 야 3억 한 달에 얼마야? 3억. 나 원래 한 달 매월 생각만 해. 3억이면 한 달에 2천 얼마지? 아우. 2천 몇백만 원? 2천만 원 넘을 거예요. 그래 3억. 3억? 3억 연락 주십시오. 다른 거. 자. 마지막 다섯 번째 리즈 톡. 리즈 뜻 알아요? 리즈 뭐야? 리즈 시절. 리즈를 뭐라 그래야 되지? 리즈. 리즈. 황금 전성기? 전성기? 리즈 톡. 영감님의 영광의 시대는 언제였나요? 나는 지금입니다. 아주 유명한 명대사죠. 슬램덩크 강백호가 한 말입니다. 애니메이션 슬램덩크 알아요? 알아. 근데 캐릭터 몰라. 근데 알아. 그 빨간 빨간 머리 걔가 한 말인데 형의 가장 영광스러웠던 그러니까 형의 가장 멋졌던 최고였던 그런 그 시절이 언제였어요? 자기가 생각을 하기에. 나 유럽 있을 때. 유럽 있을 때? 몇 년도? 전부 다? 그래 전부 다. 그때를 한번 좀 설명을 해주세요. 어땠는지. 그때 나 올스터 유럽 올스터 하고 3점 컨테스트 한번 이기고 터키의 득점 2위 3위 진짜? 3위 하고 또 뭐 있었어. 근데 잘했어 유럽에서. 그때 난 에너지 많아서 엄청 많았어. 지금은? 스트레칭 네? 지금? 지금 네 포드 랩터 같아. 진짜? 바로 떨어져 기로. 바로 떨어져. 네, 태풍이 형 지금 에너지가 많이 떨어질만 한 게 지금 이마를 보시면 많이 지금 야, 엄마. 에너지와 이마 헤어라인은 좀 반비라고. 이 올라가면 올라갔어 에너지. 전국에 계신 수많은 탈모 죄송합니다 사과드리겠습니다. 어쨌든 그때는 굉장히 형이 좀 내가 생각하기에 나의 농구 인생에서 최고 전성기라는 말 하죠. 전성기. 전성기 몰라? 전성기를 뭐라 그러지? 아까 봤는데. Back in my heyday. Back in my heyday. 그때가 Back in your heyday. 그때였던 것 같아요. 그때로 다시 돌아가고 싶은 생각도 있겠네요. 아니야. 왜? 너무 외로웠어. 외로웠어요? 왜냐면 혼자서 다녀서 어차피 재밌었어. 겁나 재밌었어. 근데 지금 뭐라고 놀았는데 재밌었어요? 바깥에 가서 놀고. 뭐하고? 뭐하고 놀았는데? 바 가서 사람 만나고 술 먹고 많이 하고. 정말 전성기였네 그때가. 그러니까. 그래 그때 재밌었어. 그러니까. 근데 반대쪽 너무 많이 혼자만 있었어. 그러니까 외로우니까 어쩔 수 없잖아. 누군가 옆에 있었으면 좀 덜했을 텐데 또 없으니까 뭐라도 해야 되잖아. 맞아. 그러니까 혼자만 있으면 뭐 어떻게? 그냥 항상 동영상 볼 수도 없고. 그래. 오케이. 어쨌든 진짜 그야말로 전태풍 선수 유럽에 있을 때 토니 에이킨스였죠. 근데 저도 좀 알아요. 많이 조사를 해보고 했는데 찾아봤는데 그때는 진짜 어느 누구도
견저도 손색이 없을 정도로 유럽에서도 정말 탑 클래스 선수였던 것 같아요. 이 선수가 KBL에 온다는 것 자체가 그때는 굉장히 충격적일 정도로 엄청난 네임밸류가 높은 선수였거든요. 진짜. 그래 승균아 여기 한국 전에 나 그때 스페인 가서 유로리 가면 아니면 한국 가면 그 둘 중에 한 번 선택해야 되는데 네. 근데 나 에이전트한테 싸웠어. 네. 에이전트가 야 너 한국 가면 절대 다시 유럽 못 와. 그 나는 상관없어. 나 한국 가면 나 저기서 은퇴할 거야. 저기 가서 대표팀 뛰고 뭐 그냥 즐겁게 살을 거야. 여기 유럽 뛰면 난 너무 용병처럼 해서 너무 싫어. 외롭고. 외로워서 나 이거 안 하고 싶어. 나 좀 홈타운 고향 그런 느낌 느끼고 싶어서. 그러니까 그냥 무조건 한국에 꿀빨로 온 거는 아닌 거네. 그거 아니야. 지금 솔직히 톡 아니야? 솔직히 지금 지났어? 지났어. 오케이. 상관없어요. 그래. 꼴 빨았어 그러면. 네. 근데 진짜 나 알고 있거든. 태풍 형이 얼마만큼 한국에 대한 애정이 강한지. 진짜 이 형은 뒷말 하는 게 아니고 정말 지금 뭐 혼혈 선수도 우리나라에도 많이 오고 했었는데 선수 생활을 은퇴하거나 뭐 그만두거나 하면 자기 나라로 돌아가는 선수들이 이제 대부분 많잖아요. 지금 뭐 우리나라 남아있는 뭐 이승준, 이동준 그 형님들도 있고 하지만 태풍 형님도 한국을 너무 사랑하고 너무 좋아하고 그냥 이 형님은 그냥 나는 그냥 한국 사람이라는 그런 마인드가 되게 강해. 그래서 앞으로도 계속 한국에 살고 싶다고 얘기를 많이 했잖아요. 맞아. 근데 뭐 나중에는 모르는 거니까. 나? 네. 조지아에 그래서 뭐 저기 투자도 많이 해놓고 했잖아. 조지아 한국 투자했어. 저기 미국에 집 사놓고 이런 거 하지 않았어요? 집 2개 있고. 근데 정말 한국에 살 거면 그게 없어야 되는 거 아니야? 아니야 우리 와이프 이름을 다 했어. 그 정도 보험은 있어야 됩니다. 예, 그럼요. 사람이 어떻게 될지 모르니까요. 어쨌든 태풍 형은 정말 한국을 사랑하는 진짜 뼛속까지 한국인의 사람이에요. 예. 그러면 한국에서의 최고 전성기는 언제였어요? 한국에서 우리 우승했을 때. 언제? 몇 년도? 매년 2012. 우리 팀 KC에서? 또 기억 안 나? 네, 정확하게 2011년도입니다. 2011, 12 아니야? 2011, 2012는 디션 심스가 중간에 이제 나가고 자밀 와킨스가 들어와서 6강에서 탈락을 했고요. 미안해. 그리고 제가 2010, 11. 예, 자기의 KBL의 최고 전성기도 모르는 이런 선수를 제가 데리고 인터뷰를 한다고 야 잠깐만. 나 기억나는데. 맞는 건가? 억지로 지금 생각을 해야 되는 거 아닌가? 그리고 심지어 2010, 2011 시즌에 자기가 최고 전성기라고 했는데 아니야. 그거 아니야. 근데 그때 얘기 들어봐. 그때 우리 플레이오프 챔프전 때 형 햄스트링 부상되면 안 떴잖아. 응원만 열심히 하고 근데 있었잖아요. 잠깐만. 나 그 매년만 헷갈리는데 느낌은 정확히 알아. 네. 무슨 얘기인지 알아? 네. 그래. 그것도 중요한 거 아니야? 느낌? 맞아요. 네. 그래. 그러니까 제가 정리를 해볼게요. 챔프전 때 부상으로 크게 도움은 못 됐지만 그래도 그 시즌에는 내가 그래도 KBL에서 전성기였다. 인정합니다. 인정. 네. 인정. 근데 우리 우승하고 정말 재밌었잖아. 거의 욕 나왔다. 너무 재밌었어. 너무 재밌었죠. 그때는 진짜 매일매일 재밌었잖아요. 진짜. 매일매일. 저 뭐 근데 형. 어떻게 재밌었어? 우리 뭐 했어? 숙소에서. 왜? 아니 나도 기억 제대로 못 나서 좀 얘기해. 우리는 그때 정말 좀 생각이 없긴 했는데 술도 많이 마시고 술 많이 먹고. 네, 그리고 뭐 술도 많이 마시고 술도 많이 네. 먹고. 그리고 어떤 날은 또 술도 마시고 술도 많이 먹고. 네. 그러고서 우승도 했잖아요. 우승했어. 그럼 된 거 아니야? 맞아. 그럼 되지. 맞아. 요즘 물론 그렇게 하는 선수 없어요. 없지. 네. 없지. 근데 그때 진짜 뭐 전태풍, 하승진, 강병현, 또 추승민 감독님 뭐 등등등등 너무 재밌게 농구를 했던 것 같아요. 저도 그때를 약간 좀 끼어들자면 저도 그때가 약간 좀 제 전성기였던 것 같아요. 제일 재밌게 농구를 했던. 진짜로. 네. 근데 형이 KBL에서 농구를 가장 재밌게 했던 그런 전성기 시절 그 영어로 뭐라고요? Back in my heyday. Back in my heyday, back in your heyday, back in my heyday. 그때를 제가 함께 할 수 있어서 너무 영광이에요, 진짜. 진짜로. 정말로. My brother. 리스펙, 진짜. 네. 마무리. 그리고 마무리. 이제 올해 41살 전태풍 선수가 은퇴를 앞두고 있어요. 예. 그리고 또 여태까지 팬들이 너무 많이 사랑을 해주시는 것도 잘 알고 있고. 나 팬들 너무 좋아. 예. 그리고 또 너무 고마워. 이걸 또 보시는 팬들이 많을 거예요. 그동안 형을 응원해주고 앞으로도 형을 응원할 팬들한테 인사 한마디 좀 해주세요. 뭐 제 10년 동안 제 너무 좋아하는 사랑하는 팬들
너무 고맙고 뭐 이 마무리 4개월 동안 뭐 계속 응원하고 뭐 특히 SK한테 응원하고 우리 우승까지 제발 밀어주세요. 그리고 은퇴 후에 제가 뭐 다른 애드벤처 한국말 애드벤처 뭐야? 보험. 어우, 보험. 좋은데. 똑똑한데? 다른 보험 생길 때 저도 똑같이 응원해 주세요. 보험 아니고 모험. 모험? 네, 보험은 인슈런스가 보험. 나 그런 줄 알았는데 보험. 모험. 오케이. 4개월 뒤에 제가 다시 뭐 두 번째 모험 갔을 때 똑같이 응원해 주세요. 제가 뭐 열심히 하고 너무 즐겁게 보여줄게요. 감사합니다. 끝난 거 아니야? 끝난 줄 알았지? 자, 이제 마지막으로 전태풍 선수가 앞으로의 올해 뭐 운세가 어떻게 될지 제 마지막으로 타로 카드로 미래를 한번 제가 봐드리도록 하겠습니다. 또 어떻게 해줘야 알아? 오케이. 당연히 알죠. 난 모르는 거 없어요. 다 알고 있어요. 진짜로? 정말로 거짓말 아니고. 언제부터? 계속 요즘 공부 열심히 하고 있어요. 그래? 네. 오케이. 나 저 카톡 오니까 자꾸 꺼. 그거 아니야? 내 거야. 나 바쁜 사람이야. 나 저기 옷에는 타로 카드 좀. 형 여기 있어. 이거 그냥 내려놓고 저기. 이거 내놓고. 아, 이거 저 테이블 하나 있어야 되는데. 저 갖고 올까요? 이거? 그럼 이거를 땡겨야 이거는 이걸 푹 틀어 넣을까? 네? 푹 틀어 넣을까? 네. 마무리 시간으로는? 그냥 마무리 시간이지. 바로 쳐도 좋을 것 같아요. 그냥 이거 이어서 해 그럼? 그러니까 그 타로 아, 어떻게 할 거예요? 어떤 식으로 할 거예요? 그 테이블에서 하나 뽑아가지고 한 장만 딱 뽑으면 될 것 같아. 한 장 뽑아요? 그러면은 테이블 여기 가져오면은 이게 네. 다 저거 해서 이렇게 해서 나 뽑아갈게. 자, 형 들고 있어요? 그 맞아? 그렇게 맞아. 할 수 있어? 걱정하지 마, 형. 자, 제가 다 나쁜 거 아니야? 형이 좋은 것도 많이 있어요. 나쁜 카드도 있지만 제가 또 전태풍 선수의 올 시즌 아니고 2020년 또 은퇴 후의 라이프에 대해서 토정 비교라고도 할 수 있죠. 어떻게 미래가 펼쳐질지 제가 한번 미래를 점쳐드리도록 할게요. 이런 거 좋아요? 샤머니즘? 나 한 번도 안 해봐서 이거 몰라. 뭔지 알죠? 무슨 얘기인지 저 뭔지 이거 알아. 되게 잘해요. 오케이. 공부 많이 해가지고 한번 봐드릴게요. 왼손잡이죠? 왼손잡이. 그러면 왼손 써야 돼? 올해 2020년 어떻게 나의 미래가 좋은 미래일지 안 좋은 미래일지 오른손으로 쓰지 않는 손으로 올려놓고 잘 생각을 해보세요. 눈을 감고 손을 올려놓고 잘 생각을 해봐요. 생각해야 돼? 잘 생각해요. 다시 얘기해봐. 어떻게? 아니야. 다시 얘기해봐. 방금 네. 얘기는. 2020년 나의 이제 2020년 그 라이프가 어떨지 좋을지 안 좋을지 어떤 미래가 있을지 오케이. 여기 손을 올려놓고 잘 기도하듯이 잘 생각을 해봐. 마음을 담아서. 다 됐으면 떼도 돼요. 이제 들고 있어요. 이제 테이블이 있으면 좋은데 테이블이 없어서 이렇게 손 들고 갈게요. 여기는 되면 안 돼? 자, 여기서 오른손 써야 돼? 남자는 그냥 가감하게 한 장으로 합시다. 한 장으로 딱 가서 보지 말고 딱 그냥 한 장만. 오른손 써야 돼? 네, 오른손으로 한 장만 딱 뽑아요. 저도 안 볼게요. 형 무릎에 뒤집어. 나 눈 감아가 왜? 눈 깜짝 보고. 형 느낌으로 골라야 돼. 잘 보고. 아, 그래? 신중하게 골라. 보고서 골라야 돼. 보고서. 보소? 신중하게 보고서 신중하게 잘 골라. 느낌으로. 보지 말고 딱. 나도 안 볼게. 여기 보이는 것 같아 이거. 딱 뒤집어놔요. 살짝 보이는 거 아니지 카메라에? 봤어? 자, 여러분 전태풍 선수의 2020년 운명이 이 카드 한 장에 달려 있습니다. 자, 이 카드를 먼저 카메라 딱 돌려줘, 보여줘. 우리 먼저 딱 보고. 우리 먼저 보고. 네. 앞으로 보여주세요. 무슨 뜻이야? 보여? 자, 뜻이 뭐야? 한번 읽어주세요. Knight of Pentacles. 펜타클. 예, 이거 지금 아주 좋은 카드가 나왔어요. 이 카드는 일단 펜타클은 이게 황금 동전은
뭘 의미할 것 같아요? 별, 별? 별, star. 그렇지, 별도 있고 동전이잖아. 그러면 세계에서 돈이야? 머니. 머니야, 머니. 돈 좋지. 네, 나도 돈인데, 돈 좋아. 돈인데 지금 이 기사가 어딜 가고 있는 것 같아? 물 안에. 지금 전투하려고 옷을 입고 하고 있지. 싸운 거야. 싸우러 가고 있지. 응. 싸우러 가고 있는데 무기를 들고 있어요? 아니 없어. 무기가 없지. 무기 대신에 뭘 들고 있어? 돈. 돈을 들고 있지. 응. 더 이상 이제 형 싸우러 갈 필요가 없는 거야. 아 그래? 그냥 자연스럽게 돈 올 거야? 그러면? 자연스럽게 돈이 올 거야. 그리고 말이 지금 열심히 달려가고 있어요? 아니 그냥 써 있어. 가만히 서 있지. 응. 그럼 말이 힘들까 안 힘들까? 안 힘들어. 이 사람 표정은 어때? 힘들어 보여? 많이 편해 보여? 아니 졸려. 약간 졸리는 거. 편해 보이지? 응. 그냥 가만히 서 있어도 전투할 것 가지고 무기를 들고 있지 않아도 응. 이제 그냥 편하게 편하게 돈을 손에 쥐게 될 거예요. 여태까지 형이 열심히 이 말을 타고 달려왔으니까 더 이상 말이 힘들게 달려갈 필요도 없어. 그냥 편하게 오. 여태까지 열심히 달려왔으니까 지금 편하게 가만히 있으면 돈을 손에 쥐게 될 거예요. 아 이거 좋네. 그동안 형이 열심히 달려왔다는 뜻이에요. 아 나 열심히 왔어 진짜로. 좋은 카드 뽑은 거 축하합니다. 아 고마워. 형의 제2의 인생을 응원합니다. 아 고마워. 여러분들도 앞으로 펼쳐질 전태풍 선수의 제2의 인생 응원해 주시면 좋겠습니다. 여기서 이만 끝내도록 할까? 하나 둘 셋 하면 끝 하면 돼. 그거 형. 하나 둘 셋 끝! 하승진 토 끝으로. 하승진 톡 끝! 자, 하승진 톡 끝!